오늘의 말씀 묵상입니다. 마태복음 9장 35절에서 38절까지 말씀 묵상입니다. 예수님은 온 마을과 도시를 다니시며 가르치시고 복음을 전하시고 병든 자들을 고쳐주셨습니다. 그러던 중 무리를 보시고 마음이 아프셨습니다. 그들은 목자 없는 양처럼 지치고 방황하고 있었기 때문입니다. 예수님은 제자들에게 말씀하십니다. 추수할 것은 많되 일꾼이 적으니 추수하는 주인에게 일꾼을 보내달라고 기도하여라. 예수님의 마음은 긍휼이었습니다. 아픈 몸보다 더 깊은 길 잃은 영혼을 향한 마음이었습니다. 오늘 우리 주변에도 지치고 상처 입은 영혼들이 있습니다. 예수님의 마음을 품고 그들을 향해 다가가는 우리가 되기를 소망합니다. 주님, 지친 영혼을 향한 주님의 마음을 내게도 주소서. 그들을 품고 기도하고 그들을 섬기는 주님의 일꾼 되게 하소서. 아멘. 구독, 좋아요, 알림 설정 부탁드립니다.